个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最真好。𠊎个心相信，耶穌上帝分𠊎最好，最真好个得到。𠊎个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最真好。𠊎个心相信，耶穌上帝分𠊎最好，最真好个得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。𠊎个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最真好。𠊎个心相信，耶穌上帝分𠊎最好，最真好个得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。感謝你，上帝。感謝你，上帝。啊，有聲哦。哎呀，今日係自家看哦，自家聖堂裡有上帝看。信个人，阿門。 阿門。 自家屋下已經渴渴了，來到主个面前無渴渴，阿門。好，就仰分主耶穌上帝。自家講三輪哈利路亞，哈利路亞，哈利路亞，哈利路亞。自家雙手擎起來，自家來禱告呀。哈利路亞，𠊎親愛个天父，在耶穌基督个名，𠊎兜感謝你，你係主耶穌，係全能个主，係有祝福𠊎兜儕个，分𠊎兜儕得勝个，𠊎兜儕來感恩，𠊎兜儕來讚美，𠊎兜儕來敬拜，因為主有看顧𠊎兜，毋識放忒𠊎兜，有佮𠊎兜儕同在。今當晝𠊎兜帶渴慕个心，帶𠊎兜肚飢个心，𠊎兜來敬拜，𠊎兜來讚美，𠊎兜來跳舞，𠊎兜儕手擎起來分主耶穌，𠊎兜來讚美，愛來榮耀主。自家相信，自家準備自家个心，自家齊齊來講，阿門。拍手揚響分主耶穌上帝。 來，開始自家齊齊來講，哈利路亞！ 哈利路亞！ 哇，非常，大家看自家弟兄姊妹講，該牽啊手个，講佢聽恁歡喜看你來。呀，耶穌上帝恁愛自家，自家齊齊來，拍手分耶穌。耶穌若个愛，恁大愛兜儕。耶穌上帝來祝福𠊎兜儕个人，耶穌。𠊎兜感謝你，上帝祝福𠊎心裡。上帝个話語，永遠在𠊎个心裡，大家起來。耶穌若个愛，恁大愛兜儕。耶穌上帝來祝福𠊎兜儕个人，耶穌。𠊎兜感謝你，上帝祝福𠊎心裡。上帝个話語，永遠在𠊎个心裡。快樂又歡喜，快樂又歡喜，自家相信耶穌上帝。自家耶穌，永永遠遠上帝祝福你。因為上帝清楚這个話語。無有講無可能，來相信耶穌上帝。等下來，等下來，來，弟兄姊妹，自家看自家，自家弟兄姊妹聽，講佢聽，自家愛快樂又歡喜。啊，因為自家知，世上來緊啊，多多兩多人自家問落去，仰般你來叫，無麼好，恁上自家講好啊，係無啦？自家上帝个細人，愛又快樂又歡喜，阿門。雖然有問題，但係上帝有牽帶你啊。OK，接下來我就分自家上帝。耶穌若个愛，恁大對𠊎兜儕。耶穌上帝來祝福𠊎兜儕个人，耶穌。𠊎兜感謝你，上帝祝福𠊎心裡。上帝个話語，永遠在𠊎个心裡。快樂又歡喜，自家齊開開心心來接耶穌上帝。阿門。 阿門。 在這个同在。弟兄姊妹，自家來準備自家个心，自家來參加，自家來敬拜自家个上帝。𠊎相信，自家有試著耶穌上帝个愛。 𠊎有試著若个愛，耶穌上帝係𠊎个救主，𠊎有試著若能力。你係𠊎个力量。 𠊎有試著若个 愛。𠊎有試著若个愛。耶穌上姊妹，齊齊手擎起來，𠊎儕相信你上帝。𠊎儕永遠相信你耶穌。主耶穌，𠊎相信你。 你聽真正講上帝聽。 𠊎相信你，上帝。 主啊，主，𠊎儕弟兄姊妹相信你。 𠊎相信你，耶穌。神蹟一定會發生。主耶穌，𠊎相信你。𠊎相呀拉巴拉呀拉布，呼拉巴拉呀拉布，哈利路亞！𠊎兜相信，今當晝一定神蹟發生。 阿們。 上帝耶穌基督做最好个恩典分𠊎兜儕，若个會友，有渴慕个心，有妒忌个心，今當晝來榮耀主，來讚美主。𠊎相信耶穌上帝个名升高去，神蹟降下來，哦，大方門發生。感謝你主，𠊎兜儕相信，有渴个得到強个力量，有身體毋健康个得到身體健康，得到恢復。哦，有問題个，上帝有開路，今當晝有神蹟發生，分攏總會友，有渴慕，有真个信心个，得到一个神蹟。拍手分自家个主耶穌。哈利路亞，哈利路亞，哈利路亞，哈利路亞。呼拉巴拉呀拉布，呼拉巴拉呀拉布，哈利路亞。膏抹𠊎兜儕，膏抹𠊎兜儕，膏抹𠊎兜人，耶穌上帝。呼拉巴拉呀拉布，沙那呀拉巴拉呀拉布，一切个榮耀，一切个光，就係主耶穌个。感謝你主，今當晝𠊎兜儕相信，𠊎兜得到上帝个合意，因為𠊎兜帶渴慕个心來接上帝个福音，接上帝个話，𠊎兜帶渴慕个心來讚美主，上帝有歡喜，有降个神蹟下來分𠊎兜儕。透過若个話語，𠊎兜得到新个力量；透過若个話語，𠊎兜得到新个精神；透過若个話語，𠊎兜腳步有光路好行，一定帶𠊎兜去得勝个路。在耶穌基督个名，膏抹攏總若个會友，膏抹若僕人傳若个話，為了𠊎兜齊齊得若个福。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，相信儕自家齊齊來講，阿們！哈利路亞！哈利路亞！講若隔壁个，今當晝自家一定得上帝个福。阿們！ 阿們！ 哈利路亞！朋友，坐講若隔壁个，𠊎恁歡喜你有來。阿們，阿們。請坐，請坐。呀，有精神，有快樂，有準備正好个心。呀，拍手分主耶穌，拍手分佢僕人上去傳話。 哈利路亞！拍手分耶穌上帝。無人沙拉人哦，毋識看哦，戴目鏡，今日戴目鏡。哎喲，感謝主耶穌上帝，自家个上帝，上帝特別係奇妙个上帝，阿們。有快樂嗎？有歡喜嗎？有興趣嗎？哈利路亞！拍手分主耶穌上帝。啊，𠊎相信自家比贏个人就過贏个人，阿們。到尾自家个比贏个人就過贏个人啊！今下你看這个位所坐到會淰了啊！𠊎相信，恁寶貴个時間，你兜儕全部弟兄姊妹，弟兄姊妹，有放下恁樣个時間，恁寶貴个時間，來到這聽上帝个話語，齊家來會眾啊這兜客家个聚會，𠊎相信齊家姊妹有渴慕个心分上帝，阿們！拍手分主耶穌上帝！哈利路亞！自家講這隻月个，自家比贏个人，就過贏个人，阿們！係毋係上帝分自家贏个人，𠊎相信自家全部無啊這坐到，仰般無啊這坐到呢？頭那痛一滴，𠊎無去聖堂。恁渴，恁樣个天時仰形恁好睡目啊？你兜儕曉來聖堂，係毋係上帝分自家得勝个人，得贏个人，阿們！那，開出來一隻經節，羅馬8:37章。羅馬8:37節。OK。那，但係自家講，但係攏總一切，自家比得贏个人，又過贏个人，透過上帝个愛分自家。阿們。係上帝無分自家个愛，自家相信，自家毋曉啊這兜个聚會，毋曉來恁寶貝時間自家放下來。𠊎相信啊這坐个人，三成毋係閒閒个人啊，三成都恁毋閒个人啊。阿爸佢阿婆阿婆啊，這兜想該下𠊎煮麼菜分𠊎个孫了，啊，打搭恁毋閒啊，係無？那𠊎相信，自家有贏个人，比贏个人，自家曉來啊，這兜齊齊一條心，來這見自家自家个姊妹，最重要自家見自家个耶穌上帝，才會得見耶穌个上帝呢，在自家个心中肚，阿們。那，自家透過麼个情況也好，自家知，可能今下自家強，可能今下自家有薄弱个，但係自家知，上帝毋識放忒自家單儕。上帝時常有牽帶自家，上帝時常有佮自家共下，時常有佮自家共下行。佢个上帝个手，揸自家个手，揸到恁穩，無放忒自家，無分自家單儕行。因為做麼个呢？因為透過佢个愛，恁大个愛來分自家，阿們。係毋係透過上帝个愛來分自家？自家無可能行這个世間。這个世間時常每日，每一日自家聽煩、愁、驚，這个愁憂這，毋識有一隻人這，試著無啊。著啊，弟兄姊妹。𠊎相信，這兜个小事啊，都恁个問題啊，都曉搣自家試著恁煩啊。阿爸佢三擺都自家曉來這，自家來一隻時間來放下來聽上帝个話語，係毋係透過上帝个愛？那，每一日上帝有分自家，有牽帶自家，有分自家一个和平。阿們。拍手分主耶穌。每一日佢牽帶自家，每一日佢分自家和平，每一日佢分自家新个機會啊！佢个新个機會，仰般个新个機會？佢个新个機會，分自家一隻新个力量，分自家新个，仰般自家愛聰明智慧，愛對付這个情況，自家愛行，自家愛經過个情況。可能自家屋下有問題，工作有問題，公婆有問題，鐳有問題，病痛有還過大問題分自家了，講个病痛哈。那但係自家想，自家知，上帝時常佮自家同在，上帝時常有佮自家共下，使到自家比贏个人，又過贏个人。阿們。那，每開始自家个生命中，自家知上帝這，搭搭有佮自家共下，上帝搭搭有佮自家同在。上帝毋識放忒自家，毋識離開自家，但係有自家个上帝个細人，最該離開上帝啊！做麼自家个做細人，做麼恁該離開上帝呢？細个上帝兩三句吂應，試著吂應啊！上帝無回答𠊎，𠊎灰心哦，𠊎無去聖堂哦，𠊎毋相信主，因為主無救𠊎，無tolong𠊎，無看顧𠊎。𠊎試著恁多樣形，tapi𠊎相信啊這坐等个人，比贏个人又過贏个人，𠊎相信啊這坐等个人無恁樣个人，阿們。啊，這兜坐等个人，恁渴慕个心，一條心來信耶穌个，全副依靠耶穌，阿們。啊，自家做上帝个細人，恁該成下自家會講，恁小个聲勢會拖到自家這，毋曉來到上帝个面前，恁小个聲勢。這个小个聲勢，成下這自家就毋知啊。恁小个聲勢來拖自家這，毋曉自家來佮上帝來共下，毋曉自家來親近上帝，毋曉得到一隻贏个路線，上帝分自家个。做麼呢？時常自家這用自家單儕个思想啊。𠊎看等𠊎仰形，𠊎毋敢拿五毛。𠊎試著這五毛，這五毛分𠊎做，𠊎毋敢。又放忒，又退加一步。你知愛前進加一步幾多難，𠊎自家對付个無？前加一步自家來上帝个面前啊，恁苦分自家行啊。那，今下𠊎講啊，自家愛提醒自家單儕个信心，提醒自家單儕，試著這，自家這，五毛有三擺恁少个東西，分自家來退步一步。最後自家緊有問題，緊有生死，緊有重擔，緊多生，緊多問題來哩，自家緊愛前進。阿們！自家毋好分這个情況，恁少个情況來拖自家，來踢自家，使到自家得毋到上帝个贏。啊？那，透過上帝个愛啊，分自家，自家每日啊，自家有一隻盼望。自家个盼望毋會毋見忒个盼望啊！自家个盼望咧，在上帝个裡面恁大啊，恁大分自家。𠊎恁福个牧師啊，你上去講道恁久，仰般毋會食水，𠊎像𠊎走手，毋知係真个，係走係麼个。拍手分耶穌上帝。那，透過耶穌个愛，今下自家知，自家咧愛提醒自家，永遠愛提醒自家單儕。自家咧曉行這个世間，經過自家有麼个問題，自家曉行過去，自家曉跳過去，自家本事，因為耶穌佮自家共下行，因為耶穌佮自家共下同在，使到自家有恁樣个能力，好來跳過去。那，係自家用自家單儕个能力，打得自家無本事啊。因為做麼个呢？毋會無本事，因為自家个能力有限制，自家个能力會瘦个啊。毋會講麼个，𠊎試著个聲啊，也還會瘦哦，點點講點講啊，會瘦啊。啊，毋會講自家能力，自家知，愛自家愛想，愛每日時常提醒自家單儕，因為自家贏个人比贏个人了，阿們。自家毋好分這个世間來，有麼个生事來滅自家。一直愛滅自家來退步，一直愛滅自家來薄弱。還是這个世間恁苦自家行，那自家毋好分這个情況來拖到自家，使到自家毋曉來行加一步个步。那，該本日，在文頓內，自家阿叔哦，講佢愛領洗，講tapi𠊎試，但係𠊎試哦，吂愛拿，𠊎試哦，有一樣東西搣到𠊎哦，試到𠊎吂敢強迫樣。𠊎講你敢毋敢佮𠊎講，係麼个若个問題會拖到你，使到你毋敢強迫，因為你恁信心个人啊，一點你都攝正著衫褲打扮好，坐等正正來等車來接你了啊！若个信心恁好啊，做麼个會搣到你，使到你毋敢牽這个贏个路分你？𠊎講。佢佮𠊎講，恁樣，恁樣，恁樣。哎喲，𠊎講，恁sayang忒，因為做麼个呢？你恁小个生事啊，毋好搣你拖到你這，使到這，你無得到上帝个贏个路啊，阿們。結果，這个阿叔得到這樣个聰明智慧，講出去，佢langsung馬上，langsung該下个時間，langsung堅決定來領洗，阿們。啊，過了佮佢个朋友，朋友幾隻，還有領洗。那，今下阿里12號，12月，自家阿里儕有領洗，係麼儕試著愛領洗，tapi試著有滴滴東西拖到你个，你可以該下轉，佮你兜同工同工講，昨日有去花衫花衫，你看見花衫你都去洗佢了。那，恁多，因為做麼个恁sayang忒啊？加一步自家贏了啊，自家又分該東西，毋知麼个東西，恁小个生事拖到，那，自家毋知啊。毋知啊，分恁小个生事拖到自家這，得毋到上帝个贏路，阿們。恁sayang忒，每一日，每隻拜六，自家來聽上帝个話語，來聽上帝个話語，已經緊淰緊淰緊淰，自家得到會贏个路啊，自家聽哦，直直个相信，自家又來退步。幾多儕贏忒个時間，該時間分自家恁寶貝个時間啊，麼个自家毋好了，恁少相信了，來分自家了，來退步，來無見到這个上帝个正路。上帝都講啊，分你贏个路了，你贏比又過贏个人啊。阿們。拍手分主耶穌上帝。無有一件啊，東西啊，來脫開自家个，上帝个愛對自家，無有一樣啊。因為上帝个愛忒分大分自家，阿們。那，自家想毋到，上帝做一兜分自家，對於上帝無有無可能。阿們。自家試著無可能，但係上帝本事做，因為上帝全能个上帝。阿們。自家無念分上帝，在luar个上帝，di luar上帝，自家無本事行這个世間。自家無佮上帝念從一下，tetap自家得到滅亡个路。仰般喊無滅亡个路？自家个心性tetap滅亡。仰般喊無心性滅亡？心性tetap壞啊！係自家無念分上帝啊！那係自家念分上帝个愛，自家就愛發脾氣。自家想下，哎，有上帝个愛，有毋成？那該喊到念分上帝，係無念分上帝，自家無和平，自家得到壞心性，恁該發脾氣，自家理毋明，該毋明，但係自家个心tetap空。無念分上帝，自家个心tetap都空啊。做麼空呢？因為你無和平啊。恁多鐳分你，你都無和平啊。這毋明，這毋明，ujung-ujung呀，得到錯路，得到滅亡个路。阿們。自家做麼呢？愛念分上帝，自家念分上帝，麼个自家得到啊？雖然在世間裡自家會得到有問題，恁大問題，愛病痛，愛麼个生事發生分自家，但係自家念分上帝了，自家恁該愛跳過去啊！到自家曉跳過去，自家贏加一步，阿們。那，這裡自家愛提醒自家，愛種落自家个心肝、心中肚裡啊！毋好分這恁小生事，毋好分這个問題拖到自家，使到自家得毋到上帝个正路。那，到自家無念分上帝，tetap自家痛苦。心性毋好，公婆相吵，恁小生事，會搣自家痛苦咯。著啊。那，細人毋聽講啊呀，會搣自家痛苦啊，搣自家試著恁毋快樂啊。那，自家係有佮上帝念分，自家時常了，有得到上帝个聰明，這个生事自家愛仰般來解決。自家有隻安全个心，這个問題自家愛仰般來對付。那，仰般人啊，自家愛念分自家个上帝，自家愛多多來聽上帝个話語，自家愛多多來思想上帝个話語，自家愛做上帝个話語，做上帝个話語仰般人？啊，自家愛發脾氣，從頭先講，因為上帝个愛恁大分自家，自家又毋成，自家試著愛仰做，自家想到上帝个愛恁大分自家，自家又毋成仰做。阿們。那，自家開一隻經節來，在Mazmur 91，14章，14節。Mazmur 91 ayat 14。那，這个經節講到，真實自家个心愛念分上帝。Maka上帝來撇開，上帝來包圍你，因為自家知上帝个名。Lanjut 15。時一時自家來謝自家个上帝，上帝答應自家。上帝講：「𠊎牽帶你，在若个迫切， 𠊎撇開，過了𠊎就來敬重你。阿們！拍手分耶穌上帝。那，自家愛念分上帝啊！時常自家一時念分上帝，時常自家驚死自家來洗佢，上帝答應自家，上帝有回答自家，上帝毋會無回答自家。那，開自家个一開經節，在腓立比4，腓立比4，腓立比4第6節。你毋好愁，你毋好愁，毋好愁，在麼个生事一樣，佢講。但係，你講上帝知，若个思想，若个你求愛麼个，在上帝个方面，透過若个禱告佮感恩。那，自家有麼个生事，自家來向上帝。有生事，自家來分自家，自家毋需要愁，毋需要急。會急無？會。但係毋好分這个急，毋好分這个愁，來拖自家，拖到長長短短个時間啊，拖到自家毋曉做麼个啊。今後，今後，變自家stress忒。那，但係上帝个話語教自家，毋好恁多愁，你有愁，愁有麼个東西，你來𠊎个面前裡，你有思想，你愛个，你來，你禱告，你求𠊎，你感恩。有問題，tetap自家愛感恩對上帝，因為到自家感恩對上帝，上帝下神蹟分自家。自家有感恩對上帝，自家个心肝，tetap有一隻和平。阿們。自家有感恩對上帝，自家這有一隻快樂啊。雖然該个生事，該个問題吂走，吂走，tapi自家係有一隻感恩對上帝，tetap自家有一隻安全分自家，自家有一隻安全个思想，用般个思想來解決這个問題。阿們。上帝時常佢講，佢時常牽帶自家，佢毋識放忒自家。那，自家愛多多種落自家个心中肚裡底，自家个思想，自家想好个，想好好个，毋好想壞。自家想壞，都有壞來分自家。自家想好，自家講好，自家个心中肚裡，tetap都好，tetap得到和平，tetap得到有能力。阿們。那，自家開一開video。 Kiss. 那。 Yes, yes. Don't worry, don't worry. Let me carry it, eh? Go to Mommy Esther place, eh, and collect matches, okay? Okay, Daddy. 佢个妹子，識佢个阿爸，佢問佢爸，有帶雞來無？有帶雞轉無？佢阿爸講，你毋使擔心，𠊎有帶个雞來。佢阿爸講，你去Esther个阿姆該兜撿火出去。佢阿爸吂吂來到該个雞，該自家看該个寶貝係雞無了。一條心來看下。佢抱該个石子，佢妹子緊討雞，但係佢抱石子。佢妹來看到間，佢吂吂尋尋。 Chisom, where are you? 細个妹，Chisom，你阿妹佇？佢妹就走來，拿分佢火出。 Don't worry, eh? Yes，今日係食飯。sit down, sit down. OK，自家來坐等來。 As we are waiting for the chicken, let us sing worship and praise to God, okay? 來讚美主的啊。 And clap your hands. 自家來拍手分主耶穌。 Oh Lord, you have been so good. 主耶穌，你恁好，你恁好，你真實係好，你真實係好，你每日好對𠊎个生命中，你恁好，你恁好，你恁好，你真實好對𠊎个生命中，你恁好，你恁好，你恁好，耶穌，你恁好，你恁好，你恁好。 Oh Lord, you have been so good. You are so good to me. Oh Lord, you are excellent in my life every day. Oh Lord, you are 對𠊎个生命中，每日你恁好，你恁好，你恁好，耶穌上帝，你恁好。在𠊎个生命中，你恁好，你恁好。 Oh Lord, you 你真實係好，主耶穌上帝，你係恁好，你恁好，你恁好，在𠊎个生命中，你恁好。 In my life every day. Oh Lord, you have been so good. 你恁好，在𠊎个生命中，你每日恁好，佢做等你這个講，恁耶穌恁好。 In my life. Oh Lord, you have been so good. You are so good to me. Oh Lord, you are excellent in my life every day. Oh Lord, you have been so good. You are so good to me. Oh Lord, you are excellent in my life. Hello, excuse me. Yeah. Merry Christmas. 聖誕快樂，佢講。 You're welcome. Please, I'm looking for one Mr. Johnson, also known as Papa Chisom. Someone directed me, he stays around here. Johnson, you know him? Johnson，阿到Chisom个阿爸个。 No, there's no problem at all. It's just that God directed me to come and see him. That's why I'm looking for him. I need to see him. God instructed you to see him. Yes, I have this burden in my heart to see him. That's why I'm looking for him. Please, you know him. I hope there's no problem, Oga. No, not at all. No problem. I just want to see him so I can free my mind. 𠊎恁時就愛你个樣。 I'm the one. Oh my God. Are you Mr. Johnson? 那，過了幾 Papa Chisom? 無麼个生事，佢講。 Yes. Please, just wait, I'm coming, please. Thank you. 請𠊎安到白Johnson，叫你等一下樣。 Mr. Johnson, the Lord asked me to give you this cooler of rice. 白Johnson講，上帝喊𠊎分你這一碗飯。 Yes, for you. For you. 講，哈，分𠊎，佢講，係，分你，佢講。過了有一開水兜，佢講。 But you don't know me. 講，但係你毋識𠊎个，佢講。 Excuse me. The Lord also asked me to bless you with this 上帝喊𠊎， 100,000. 派𠊎祝福你，佮這个鐳兜。 No worry, feel free. 毋怕，佢講，你撿佢。 But you don't know me. I don't need to know you. God has just asked me to come and bless you with this money, so you can have a very good Christmas. Have it. 你毋識𠊎。 Use it and celebrate with your daughter. Hey! Manage it, okay? Thank you. Merry Christmas. Have a wonderful day. 你毋需要識𠊎，佢講。 God bless you. 講，因為到上帝派𠊎來，來祝福你這个鐳，啊，祝福你這時到你這个鐳，叫你今祝聖誕開開樂樂，佮你个細人，你用這个鐳，用好好來慶祝這个聖誕開開樂樂，佢講。感謝你，佢講，聖誕快樂。 Jesus. Jesus. 感謝主耶穌，佢講。佢世間愛慈善，佢講，上帝恁忠心對自家。你看，這个啊，佢講啊。 You are the mighty God. You are the great I am. 上帝，你全能个上帝，你特別有權个上帝，你全能个上帝，你全能个上帝，你分𠊎，你上帝，你全能个上帝，你有解決𠊎个問題个上帝。你全能个上帝，你全能个上帝。問題，自家毋曉走，dari自家个問題。因為做麼个呢？上帝講啊，𠊎時常摎你同在，𠊎無放忒你，因為𠊎你比贏个人就過贏个人啊！上帝講啊，今下自家就啊，你坐等啊，有麼个問題好啊，有麼个發生對你个生命中啊，愛思想啊，上帝啊，愛提醒自家單儕，上帝分自家得勝了，得勝，得贏了，得贏个人了，阿們。上帝毋識放忒自家，上帝無離開自家，上帝時常摎自家同在，上帝時常解決自家个問題，阿們。上帝無分自家做佢个子女，小你个子女啊，阿們。因為上帝个恁奇妙，上帝做个恁奇妙，上帝做个無tanggung tanggung啊！你看佢个信心啊，佢到在个一隻石牯啊，佢來報啊，報來求啊，上帝你恁好，上帝你恁好啊！自家愛像有恁樣个信心啊！因為到自家得贏个人了，自家愛有樣个信心啊！阿們！毋好有一滴生死，乜自家了無得到上帝个贏啊！毋好有一滴問題啊，退步啊！毋好有一滴問題啊，拖到自家無得上帝个贏啊！阿們！有麼个自家愛前進，自家無退步，阿們！因為上帝分自家贏个人，有麼个情況你都儕哩啊，今下坐等啊，聽online个啊，記得上帝摎自家同在，上帝分自家贏，上帝無離開自家，自家愛有一隻个信心，像這个信心，像百元錢个信心，有痛苦啊，恁苦个痛苦啊，細人愛該啊，用石牯來去報啊。但係佢一頭報，一頭讚美主啊！自家愛像樣个信心啊，得贏个人愛像樣樣去个信心啊！阿們！自家莫分這麼个情況啊，來分拖到自家，使到自家無得上帝樣去个贏个路啊！阿們！恁樣係恁樣个機會，上帝分自家贏个路啊！每一日自家愛對戰自家單儕，使到自家得到贏啊！透過有問題啊，自家正曉得知啊，上帝分自家贏啊！係無透過問題啊，自家毋知啊，上帝有牽帶自家，阿們！自家係每日啊，做上帝个細人，每日好好行，每日好好行，每日好好行。自家做人啊，打得恁驕傲啊，係無？打得自家恁凶，恁英雄啊，這樣个恁本事啊！透過上帝啊，透過上帝分自家个贏个路啊，佢允許分自家得到問題啊，使到自家个問題啊，曉自家見到上帝个贏啊，阿們！愛無得到上帝个贏？愛上帝个贏，愛黏穩上帝，阿們！哈利路亞！係，講到這段，感謝主，𠊎相信，全部有得福，阿們！ 大家說哈利路亞，哈利路亞。那，所以自家，第一項自家得勝个人，得勝，有個得勝个人，係講麼个都係順順利利行到世間裡底，自家看毋識自家得勝个人。當自家有問題之時，當自家有逼迫之時，當自家禱告吂有看到上帝个答應，啊，使自家个信心還前進，加一步，加兩步，上帝降佢个神蹟哈。阿們！講若隔壁知，有麼个問題，有麼个逼迫，自家毋好退步。但係呢，因為自家講愛得勝个人，係講無問題，仰般會得勝呢？所以自家愛有得勝，自家愛欠得勝个人，愛做得勝个人，愛做贏个人，才愛經過有問題，正曉知自家曉得勝。頭先佢講个，係講自家麼个順順利利，麼个行到好好，該無信主个人都曉，係無呢？啊，係講自家愛做上帝个anak，得勝在上帝个路，問題在自家个考試，迫塞在自家个口齒，透過這个口齒，迫塞問題个，自家正曉知，自家有仰个信心，曉得勝个信心無？曉贏个信心無？啊，就係靠自家單儕。所以自家透過今當晝个智慧，今當晝上帝傳出，透過佢僕人傳出个見證个話語講出，有麼个生死，有麼个痛苦，來到自家个面前，病痛也好，經濟方面也好，毋好退步。但係呢，自家毋知會加兩步、加三步，啊，到加四步，上帝會講佢个神蹟發生分自家。阿們。講若隔壁知，奶奶欠過去，前進。你愛得勝，比得勝个，你愛得勝，就愛透過問題，愛透過口齒，自家曉知，自家曉贏，曉上班無？像這提醒个樣，善良人，佢就有經過這，但係迫塞、痛苦，搣到佢無辦法，生活愛食肉飯燒，佢个信心無退步。自家做上帝个人啊，就愛有樣个信心。痛苦來，迫塞來，自家熱情，好過愛敬拜上帝，好過愛讚美上帝。但係呢，所以自家時常啊，在世間自家知啊，下下自家做上帝啊，哪有迫塞，有痛苦，有病痛，三兩下上帝無答應，自家只有懶忒。今當晝講若隔壁知自家毋好了，自家愛前進。有痛苦來自家愛前進，有迫塞來自家愛前進。阿們。你問若隔壁愛得勝無？請痛苦來，請迫塞來。無自家毋敢毋知係無呢？毋好驚，有迫塞有痛苦毋好驚。上帝毋識來離開過自家，就係自家正會離開佢，係無呢？提醒个詩篇記91:14節恁樣講，自家个心愛黏穩上帝，佢共你撇走，共你撇走，就像家了，佢就牽帶你了，佢會祝福你了，你个痛苦佢共你撇走了，佢保佑你个痛苦了，佢愛做神蹟分你了，佢就會共你撇走了。阿們。 阿們。 講若隔壁知𠊎這下毋會驚。 𠊎這下毋會驚。 哈利路亞！ 阿們。 這起來，拍手分自家个上帝，自家來讚美佢。 愛麼个發生來哩， 有在麼个發生都好，𠊎个 心中裡 𠊎兜个心全信上帝。 𠊎只要來求佢，因為有上帝。 阿們。 雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，就在𠊎頭裡。若个話語，若个話語，醫好𠊎頭裡，若个話語，分𠊎有得救，無有講無可能，在若面前，耶穌上帝，𠊎就相信你。 攏總都有可能對耶穌上帝。當然个石牯毋曉無人從變雞現出來，但係上帝全能个上帝，佢能夠派佢个人，派佢个人來送這雞个來。兄弟姊妹可能有得到痛苦，你試著無可能，你禱告曉得，但係上帝能夠派人來祝福自家，因為對於上帝，無有講無可能。明明自家石牯看著毋曉人從變雞，但係佢能夠派人送雞來，把佢送到前來。所以自家一定跈耶穌基督，一定信耶穌基督，永遠信耶穌基督，係自家个救主，係自家个上帝，因為佢全能个主，毋識離開過兄弟姊妹。這个話語全能，分自家恢復自家个心，醫治自家个生命。麼个痛苦，忒儕若屋下公婆毋和合，無隻親愛兩公婆，啊到若个經濟缺點，啊到若个頭路有問題，你禱告祈禱，看到上帝無開路，看到無可能會發生，看到上帝毋曉祝福你。𠊎愛講兄弟姊妹知，麼个問題都好，麼个痛苦都好，麼个逼迫都好，耐心耐心，親密个上帝，信心專專對耶穌上帝。今日做佢愛做神蹟分你了，毋好投降，毋好灰心，前進，因為係上帝个路線，一定自家得勝，若个信心愛得勝，你就愛前下行過去，放轉來，就前下加上上帝个去。你有要求麼个？你有愛求麼个？在上帝个面前，佢能夠做福氣分攏總兄弟姊妹，單淨向上帝，耶穌基督，毋好退步，毋好灰心，因為上帝愛做神蹟分兄弟姊妹。𠊎禱告分攏總兄弟姊妹，也手擎䟘來，可能你會有病痛，可能會有家庭个方面个問題，可能會有經濟个方面，可能有个工作个方面，頭路个方面。𠊎禱告主耶穌下手，佮你同在，攏總佢開路分你，分你得勝个路，在耶穌基督个名。得到儕講阿們。拍手分自家个主耶穌。感謝你，主耶穌，透過若个話語，有祝福攏總𠊎兜儕，𠊎兜得到若強个力量。得到儕齊齊來講阿們。 阿們。 請坐轉去。那，𠊎个神台也帶上。那，提醒落自家就得到這神台，自家來準備自家个奉獻，自家來放奉獻，最好來分上帝啦。OK，自家來企䟘來，自家愛禱告，自家企䟘來奉獻。主啊，𠊎感謝你，𠊎兜知上帝對𠊎兜儕毋識離開過𠊎兜儕，若个恩典十分大對𠊎兜，若个愛十分大，所以𠊎兜愛帶𠊎兜个奉獻，就係一個記號，𠊎兜惜你。𠊎求上帝祝福𠊎兜身體健康平安，𠊎兜曉去做，曉得到利息，在這個社會裡底。感謝你主，這個奉獻在耶穌基督个名親像做主个工作在這。哈利路亞！大家齊齊講，阿們。那，𠊎愛先報一滴，自家有位姊妹安到啊，嬌姐，該拜四个日過世，暗晡夜都有聚會7點，啊，嬌姐有老人別儕裡第三項个坐到啊，嬌姐，安到嬌姐，別儕个第三項个坐到啦。啊，係儕有時間，佢个屋在硬地木个地歇到啊，係儕試著愛去參加也做得呀，暗晡夜自家7點有聚會。那過了，提醒啊，該儕安娜有講哈，自家12號，12月，哇，12號，12月，愛慶聖誕，裡底有領洗，來儕試著有隻心愛領洗，可以來裡底。拜二，12號，12月拜二啦，佢打聲二，或者二二二，毋好退步。有麼个慘到你只有毋敢欠過領洗，猛猛問人，前進，欠過去，因為自家得勝，阿們。毋好自家領洗，有人講兩句話，自家退步，講若个別个毋好讓人了，自家得勝个人，阿們。猛猛領洗，領了咧自家過聖誕，過新年，樂新年，阿們。 阿們。 因為這老个自家愛放忒，自家前下愛帶新个來，欠過2024，因為自家得勝，阿們。哈利路亞，拍手分自家主耶穌。那，你也自家擎䟘雙手來，自家个聚會个位置。主啊，𠊎兜感謝你，你有祝福這個聚會，今日當𠊎兜愛轉，𠊎相信聖靈有𠊎个同在，牽帶𠊎兜轉到屋下，順順利利，佮𠊎兜个家中有平安，有快樂，有歡喜。主，𠊎相信這下𠊎兜愛接若个福，若个平安、快樂，充滿了𠊎兜个心中。主耶穌惜𠊎兜儕，你顯出若个惜，你死，你復活，為了𠊎兜儕相信儕，得到永遠个生命。聖靈毋識離開過𠊎兜儕，時常帶𠊎兜去得勝个路。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！請坐轉去。